আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আর গাইজ, লাস্ট যে ব্লগটা দেখছইন, আমরা গেছিলাম হলো কি জাফলং। তো জাফলং গিয়া আসলে আমরা মেঘে যা ভিজা ভিজছি, গিয়ার পানিত তেমন একটা ভিজছি না। তো আজকেও আমরা যারা কালকের জাফলং ব্লগ আপনারা দেখছইন আমরারে, আমরা সবও যাইরাম, খালি মাঝখান থাকি শান ভাই আর মান্না নাই। তো পিছে আছইন লাগে নওশাদ ভাই, কিবরিয়া ভাই আর শান ভাই। ভাই, কিতা অবস্থা আপনারার? আমরা ভালা আছি, আলহামদুলিল্লাহ। আজকে কিতা আমরা কোন জায়গা যাইরাম একটু কউক্কা? আজকে আমরা ড্রিমল্যান্ড যাইরাম। ড্রিমল্যান্ড কিতার লাগি ভাই? ড্রিমল্যান্ড আমরা তো কালকে গিয়া ভিজতাম পারছি না, তো ভিজার শখ মিটাইমু আর কি গিয়া Dreamland water park. তো গাইজ, আজকে হইলো গিয়া আমরা যাইরাম Dreamland water park, কারণ কালকে আমরা গোসল করছি না, আর আমরার মূল টার্গেটটা হইলো গিয়া পানির মাঝে গোসল করতাম। তো আজকে ইনশাআল্লাহ আমরা গিয়া গোসল করমু। আর ক্যামেরার পিছনে আছইন লাগি সাবের। দেখতে দেখতে আমরা হইলো গিয়া ড্রিমল্যান্ডর রাস্তায় ঢুকি গেছি, বাট রাস্তার যে অবস্থা, একটু সামনে দিয়ে দেখো ভাই, রাস্তার অবস্থা খুব ভয়ঙ্কর লেভেলর খারাপ। যা কইয়া মাতিয়া লাভ নাই। আজকে যেহেতু বৃষ্টির সময়, জানি না মানুষ কেমন হইব। তো বাকি তো আমরাও খালি ছয় সাতজন, আল্লাহ মাবুদে জানেন। তো গাইজ, ফাইনালি আমরা আছিলাম গিয়া ড্রিমল্যান্ডর সামনে। টিকিট হইলো গিয়া 500 টাকা করিয়া ওয়াটার পার্কর, আর যদি হউ সাইডে যাইন তাইলে ড্রাই সাইডে গেলে 100 টাকা করিয়া। আর ওয়াটার পার্করটা লইলে আর কি ড্রাই আর আউটসাইড দুই সাইড একলগে মারতে পারবা। আর টাইম হইলো গিয়া 6টা পর্যন্ত, এখন হইলো গিয়া 4টা 17 বাজে। তো গোসল করার টাইম খুব সীমিত। কিবরিয়া ভাই পাগল হয়ে গেছইন, কইন গিয়ারে ভাই আগে পানিত নামা লাগবো, পানিত নামলে টেকা গুনতা মাইর খাইলিব। আর ভাই তো পুরা এখনো তাইন কনফিউশন আছইন, তাইন পানিত নামতা কি নামতা না। আর ভাইর কথা আর কিতা কইতাম, ভাই, ও ভাই, ও ভাই, কান্দা দাও। আমি অসুস্থ। ভাইয়ে কালকে গিয়া মেঘর গোসল উসল করিয়া মেঘর মাঝে আর কি, পরে এই অ্যান্টিবায়োটিক ট্যান্টিবায়োটিক কততা খাইছইন, খাইয়াই তো কোনো কাম করের না। এখন আজকে কইরা গোসল নামতা না, তাও দেখি আমরা অইন্য গিয়া উৎসাহ দিয়া নামাইতে পারিনি ভাইরে। আর না নামলে তো সমস্যা নাই, ফটো সটো ভাইয়ে তুলতা পারবা, ভিডিও টিডিও করতা পারবা। আমরা গোসল করলাম, মনে মনে আবার দরকার হয় একজন ওলান হুক, মানে হুকটা মানুষ, আবার ভিতরে ভিতরে মানে চাইরা মনে হয় যেন হুকটা কেউ থাকতা সব ইয়ে করতাম। আর ক্যামেরার পিছনে আছইন লাগে আমরার সাবের ভাই, আমি বহুত সময় থাকি ক্যামেরার পিছনে, যদিও বা আমি গাড়ি ড্রাইভও আছলাম, যার কারণে আমি ফোন আতো লইতে পারছি না। হোসেন ভাই, তোমার কিতা খবর? না, তো রেডি হয়ে আইছি, একবারে গোসল করা। একবারে গোসল করা লাগেনি, লাগের বহুত দিনর উপাসী তুমি গোসল করছো না। আজকে খুব তাড়াহুড়া করি আইছো। তো চলো আমরা যাই ভাই এখন, গিয়া ভিতরে ঢুকি। ভাই, চলো কা। আমরা টিকিট দিলে গিয়া ঢুকি গেছি ভিতরে, আর এখন যাইমু আস্তে আস্তে ওয়াটার পার্কর সাইডে, কারণ হইলো কি ইনো টাইম মানে 6টা পর্যন্ত, সো আগে গিয়া এই জায়গাটা আমরা মানে ঘুরি আইতে হইব, ভিজি আইতে হইব। আর আপনারা দেখতে পাররা হইলো গিয়া আজকে ওয়াটার পার্কর ভিতরে মানুষ খুবই কম। কম কিতার লাগি? কারণটা হইলো গিয়া বৃষ্টির লাগিয়া। কারণ এই বৃষ্টির মাঝে কেউ যদি বাইক দিয়ে আইতে চায়, সিএনজি দিয়ে আইতে চায়, খুব টাফ বিষয়। কারণ সিএনজি দিয়ে আইলে ইটা তো একটা পর্দা থাকে, ইটা আসলে গাইজ বাঁচায় না, ইটা একলগে পানি জমা করিয়া বাড়ি মারি ভিজাইলায়। ভিতরে যাই আমরা, আর মাত না, ওয়াটার পার্কর গেইটো যাই, যাওয়ার বাদে আপনার লগে দেখা অর, লগে থাকো। ফাইনালি আমরা আছিলাম গিয়া ড্রিমল্যান্ড ওয়াটার পার্কর ভিতরে, আর এখন হইলো গিয়া কাপড় চোপড় খুলিলিমু, খুলিলিমু বলতে ইটা চেঞ্জ করি আবার ফিন্দিমু, একবার উদলা লেমটা ইয়া নামতাম না পানির মাঝে। তো ব্যাক সাইডে যদি দেখতে পারো সব কিছু অফ, বেশিরভাগ মানুষ হইলো গিয়া আপনার ও সাইডে ওরে কিতা ওয়েভ পুল কয় সামথিং, তো ওয়েভ পুলও। আর আমরা চেয়ারও বেশি দেখিয়া বুঝতে পাররা, ঘুম থাকি উঠিয়াও খালি শার্ট একটা প্যান্ট একটা ফিন্দে হইলো গিয়া আইছে, কই লেট করি লাভ নাই। আর আরেকটা বিষয় হইলো গিয়া গাইজ, আজকের ভিডিওর মাঝে মিউজিকে খুব প্রবলেম করবো, কারণ হইলো গিয়া ব্যাক সাইডে দিয়া মিউজিক চলের, তো বুঝলাম না আসলে আপনারা সুন্দরভাবে আমার ভয়েসটা পাইবানি। তো এখন যাই আমরা গিয়া ভিতরে হইলো গিয়া ড্রেস চেঞ্জ করমু, ড্রেস চেঞ্জ করি হইলো গিয়া আস্তে আস্তে পানিত নামমু। দেন দেখি আমরা পানির মাঝে কিতা কিতা করতাম পারি, এনজয় করতে পারি কি পারি না। আর যারা যারা ক্লিক করি লিছেন, দয়া করিয়া পুরা ভিডিওটা দেখবা, আর ভালা লাগলে ভিডিওটা শেয়ার করবা, কমেন্ট করবা। আর দেখবেন কত কষ্ট হয় একটা ভিডিও বানাইতে। যাই হোক, যাই। আমরা এখন হইলো গিয়া উপরে দেখতে পাররা হলুদ একটা কিতা, এগুলো কিতা কয়? এগুলো কিতা কয় আসলে আমি নিজেও জানি না। এগুলো কি বিছলা গাইয়া পড়া লাগে এগুলো গিয়া। তো এখন আমরা অগুত যাইমু গিয়া, অগুত থাকি নামমু। আর নিচে হইলো গিয়া শামীম ভাই নিচে থাকি ভিডিও করবা, কারণ ভাই এখন হইলো গিয়া বিছতা না। আর ভাই না বিছায় আমরা এখন মনতে ভালা হইছে ভিডিওটা করতে পারমু। তো ভাই আমরা এখন উপরে উঠমু, উপরে থাকি নামমু, আপনি একটা ভিডিও লইবা, ওকে? ওকে, ইনশাআল্লাহ। পয়লা অবস্থায় আমরা সবার ডর করছে, বাট নামার পরে এখন ডর করের না, খুব ভালা লাগে। নওশাদ ভাই নামতা আস্তা না, পরে নামছইন, এখন তানোরও ভালা লাগিছে। এখন আবার আমরা উপরে। আমি পাতলা অই গেলাম না কিতা অই গেলাম বুঝলাম না। আগে কত সুন্দরে বাসি বাসি আইতাম, এখন উড়িয়া আই। কেনে বুঝতে পারছি না। তুই খাইলিছি বেটা, তুমি যাইতে নি ভাই? চলো। তো গাইস, এটা খুবই মজার, আপনারা আইলে এটা চলতে পারেন। তো গাইজ, ইনো আপনারা যেলান দেখরা আমরা খুব ব্যালেন্স করিয়া বওয়া, আসলে ইলান নাইনো বওয়া একটা যুদ্ধর ব্যাপার। একজন অবায় যায়গি, একজন অবায় যায়গি, এখন লাগে আমরা ওরাই ঢুকবো। অর্থাৎ আর ইস্তাত থাকিয়া করতে কিলান লাগে, যদিও বা ক্যামেরা ভিতরে নেওয়া যাইতো না, বাট বাইরে থাকি অইলে গিয়া ভাইয়ে ভিডিও করবা, আপনারা দেখতা পারবা। So thank you আবারও শামীম ভাইরে, ভাই না ভিজায় আমরার ভিডিওটা। গাইস, রাইড চলছে মজা, কিন্তু চাইরতলা বাইয়া উঠা খুব টাফ। তো এখন আমরার লগে আরো মানুষ আছে, ভাইয়া। আরে কই? তাড়াতাড়ি, তাড়াতাড়ি আও, তাড়াতাড়ি আও, গাইস, তারা আটকি গেছে। আউক্কা, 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 আউক্কা। সো গাইস, ই জাগাত সবথেকে কষ্টর ব্যাপার অইলো গিয়া চাইরতলা বাইয়া উঠা লাগে, আর আইয়া বাদে গিয়া নামা লাগে। সো একটা লগে দুঃখর বিষয়, কারণ চাইরতলা উঠতে আর নামতে অনো জীবন শেষ। সো গাইস, আমার ই জাগাত খুব ডর করে, যার কারণে আমি উঠছি না। তো কিবরিয়া ভাই আর সাবের অইলো গিয়া উপরে উঠরা। তো দেখা যাউক তান কিলান লাগে। পাও উপরে রাখিও। আইরা, আইরা গাইস। পাও উপরে রাখো, পাও উপরে তুলো। ইয়া। ও, সাবেরর ল্যান্ডিং ঠিক আছে, পারফেক্ট। অয়। সো, অনুভূতি কিতা ভাই, কওছাইন, কিলান লাগছে? খুব ভালা লাগে রে ভাই। পাও বাড়ি খাইছো নি কোনটা? না, না, কাম পারে না। উঠতে উঠতে হেরান অই গেছি বেশি। তুমি? Heart attack, heart attack, বাপ, উপরে গেলে। উপরে গেলে, নিচে নামতে সময় ডর করে গাইস, কিন্তু নামা বাদে ডর করে না। আমি ন যতদিন উঠছি এখন পর্যন্ত, ততদিন ইনো বাড়ি খাইছি পাও। এর লাগি আজকে উঠছি না। সো গাইস, এখন অইলো গিয়া কিবরিয়া ভাই আর সাবরের লগে উপরে থাকি আমরা। তো দেখি, তারার রাইডটা উপভোগ করি। আমি নিজে নামরাম না, কারণ আমি দুখ পাইলিছি বুকুর মাঝে হগুত। এখন আর আমি সাহসটা কররাম না। অয়, অয়, এক বোর্ডও তো। ভাই, ভাই, সামনে থেকে রক্ষা। জোস, সেই, সেই, সেই। সো গাইস, তারা দুইজনে ও বড় বড় যে দুই রাইড দেখতা পাররা আপনারা, ও দুইটা রাইড মারছইন, বাট আমার জানে আর মানছে না। এখন লাগি চাইরতলা পর্যন্ত কষ্ট করি উঠা, আর ইনো লালি গুত আমি কিতার লাগি দুইবার নামি এবার পাও অইলো গিয়া বাড়ি খাইলাই। তো আইউক, আমরা ওদিকে যাই। মোটামুটি সব রাইডও শেষ, যদিও আমি সব দিন চলছি না, তারা চলছইন, বাট মোটামুটি সব শেষ। আর হগু ছাড়তে আরো 10 মিনিট লাগবো। সো এখন আমরা ওয়েভ পুলর কান্দা যাইমু, ওয়েভ পুলর অনো অইলো গিয়া আরো 10 মিনিট পরে পানি ছাড়বা। তো হগুর পরে রাইড শেষ আর কি ওয়াটার পার্কর। পরে দেখি কিতা করা যায়, এখন হগুত যাই, গিয়া একটু সময় ওয়েট করি আর একটু হেরান জিরাই। চলো। সো গাইস, তারারে লগে জিকাইছলাম ইনো পানির খবর। তারা কইরা ইনো বুলে কিতা মেডিসিন দিছইন, মেডিসিনে বুলে ডিসকালার অই গেছে। আল্লাহ মাবুদে জানইন মেডিসিনর কালার নি না ইয়র কালার। মেশিনে কিন্তু সে সাউন্ড করে, আর মনে হয় মিউজিক ছাড়া অইবো, তো মিউজিক ছাড়লে মাত কম হুনবা। অলরেডি কক্সবাজারর ঢেউ স্টার্ট অই গেছে, আর অত সময় কারেন্ট আসতো না, এর লাগি একটু বিরতি আসলো। কারেন্ট ছাড়া এগু চলে না, আর এগুন কারেন্ট ছাড়া জেনারেটরে চলে, বাট এগু চলে না, তো এর লাগি আর কি প্রবলেম অইছে। তো আস্তে আস্তে সামনে যাই, ফোন একবার পানিত ডুবাইলিছি, তো পয়লা স্পিকার একটু প্রবলেম করছে, এখন দেখলাম ঠিক অইছে। তো এখন চিন্তা করলাম আবার পানিত ডুবাইতাম নি। আস্তে আস্তে রেডি ভাই, আমরা কক্সবাজার যাইতে পারছি না কিন্তু টিকেটর লাগিয়া। সো আজকে গরিবের কক্সবাজারো আমরা একটু সুইমিং করিলাই, গরিবের কক্সবাজারো, কজ মেইন কক্সবাজার আমরা অনেক ট্রাই করছিলাম টিকেটর লাগি, বাট ডেটে আর টাইমে টিকেটে মিলে না। অনেক ট্রাই করছি, রাইত 12টা 1টা পর্যন্ত ট্রাই করছি, বাট পসিবল অইছে না, কজ টিকেট নাইও। স্টার্ট অই গেছে ভাই। তোমার কাছে কিতা মনে হয় সাবের ভাই, গেউর নি না কালার? ভাই, আপনার কাছে? Special medicine. গেউর নাই? গেউর নাই, স্পেশাল মেডিসিন। আচ্ছা, ভাইর কাছে কিতা মনে হয়? গেউর ভাই। গেউর নি? তারা তো মনে হচ্ছে ভাই আমরা টাউনর ফুয়াইন, কিন্তু আমরা যেন গেউরো গোসল করতে করতে বড় অইছি, কান তো জানেন না। এমন এক মেডিসিন, ইগু খাওয়া যাইতো না। গেউর নাই, খাওয়া যাইতো না। গেউরে ইংলিশে কিতা কয় ভাই? শালা তো বাংলা কয়। ইংলিশে কিতা? তো এখন ব্রিটিশ নাগরিক আমি কইরাম আমরা। গেউরে ইংলিশে কিতা কয়? ব্রিটিশ নাগরিক আপনি কউক্কা। ফাঙ্গাস। ফাঙ্গাস তো ভাইয়া। না, ফাঙ্গাসও গেউ। ফাঙ্গাসও গেউ বুলে। যদি কুনু ভুল করি তখন কমেন্টো কইবা। গ্লাসরও তো ফাঙ্গাস আছে। ও, আচ্ছা, ঢেউ আইছে। গাইজ, উপরে কেউর কাছে দেওয়া লাগবো মোবাইল, কজ আমরা এখন চিল মারতে হবে। আজকে জানি না ভিডিওর মাঝে কিলান লাগের আমরারে। বাস ঘুমাইছিও না, রেডি অইছি না, তাহলে নাস্তা করা নাই। ইনো ডেঞ্জার লাগা, বিপজ্জনক। ডেঞ্জার মানে আমরা তো ডেঞ্জার। আচ্ছা, আমরাও ডেঞ্জার বলে। তো যাই হোক গাইজ, আমরা ডেঞ্জারও আছি, আমরার থাকি বড় ডেঞ্জার আর কেউ নাই। ও, এখন একটু ঢেউ আইছে। ও না ঢেউ। ঢেউ তো অনো আরো। বাবা, আমরা শামীম ভাইর কাছে দেই, ভাই ছাড়া উপায় নাই। আমরা ঢেউয়া যাইরাম, আইয়ুক্কা। মেইন কাহিনীটা অইলো কি, এখন আগর লাখান আর অত বেশি উপরে উঠের না, মানে এই ফিলটা পাইরাম না। আর সবথেকে ভালা লাগে মিউজিক ছাড়া নাই, মিউজিকর লাগি মজা লাগে, বাট মিউজিকর লাগি আমার ভিডিও প্রবলেম। কিলা লাগে? ও! সো গাইজ, যেহেতু পার্কো আইছি, ইনো অতিরিক্ত মিউজিক, তার বাদে অইলো গিয়া ও যে বাম্পার কারটা চালাইলাম, একটা অইলো গিয়া নয়েজ, সব কিছু মিলাইয়া মানে অতিরিক্ত সাউন্ড, যার কারণে অইলো গিয়া আমি ইনো মাত দিতামও পারছি না, মাততামও পারছি না। আর এছাড়া আমি ড্রাইভিংও আছলাম। তো পার্কো যাওয়ার ক্ষেত্রে আমার সব থাকি ভালা লাগে যে জিনিসটা একটু অইলো গিয়া বাম্পার কার, আর কিচ্ছু আসলে আমার ভালা লাগে না। তো এখন বাম্পার কার চালাই। আর আপনারা ভিডিওর মাঝে হয়তো দেখতেও পাররা, ভাই কিন্তু বাম্পার কার চালানিত খুব এক্সপার্ট। ও দেখউক্কা কিলান দুরুম দারুম করি বাড়ি, আর খুব মজা লাগছে আসলে। 3টা মিনিট চালাইছি, 3 মিনিট মেবি 80 টেকা নিছিল একজনর। তো 3 মিনিট চালাইছি, খুব ভালাও চালাইছি, খুব মজাও লাগছে। আর লাল বাম্পার কারো যে ফুয়াটা, ছোট একটা ফুয়া, খুব এক্সপার্ট, খুব ভালা ড্রাইভার, আমরা সবেউ প্রশংসা করছি এর। তো ভরপুর এনজয়ের মাধ্যমে আমরার 3 মিনিট কুনবায়দি শেষ অইছে কইতে পারি না, আর আজকের ভ্লগটাও আসলে কুনবায়দি শেষ অই গেছে হয়তো বা আপনারাও কইতে পাররা না। সো গাইজ, আপনারা কইবা, হেই না প্রো ড্রাইভার আছলো, আমার আতো দুফাই লিছি খুব বেশি। আইয়ো কাবার অই।